안녕하세요. 오늘은 보라보라 32카운트 4 임프로브 레벨의 태그와 리스탈트는 없어요. 해볼게요. 섹션 1, 오른발, 삼바 위스크 사이드, 비하인드, 리커버 왼발, 사이드, 비하인드, 리커버 오른발, 포드 스텝, 사이드, 리커버 왼발 살짝 크로스 놓으시고 사이드, 리커버 카운트 1, 2, 3, 4, 5, 6, 7, 8, 8 섹션 2, 위브 스텝 크로스, 사이드, 비하인드, 위드, 스윗 비하인드, 오른쪽 4분의 1턴, 포드 스텝, 포드 스텝 삼바 스텝, 크로스 사이드, 리커버 왼쪽 4분의 1턴하면서 세일러 스텝 비하인드 사이드, 포드 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3, 스케이트 스텝 오른발, 왼발, 오른쪽 4분의 1턴하면서 포드 셔플 스텝, 포드 스텝, 스케이트 스텝, 왼발, 오른발, 왼쪽 4분의 1턴하면서 포드 셔플 스텝, 포드 스텝, 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4, 만보 스텝 2번 오른발, 포드락, 리커버, 투게더 왼발, 포드락, 리커버, 투게더 4분의 1, 다이아몬드 턴 오른발, 크로스, 오른쪽 8분의 1턴, 사이드, 오른발, 백, 위드, 히치 백, 오른쪽 8분의 1턴, 사이드, 포드 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 12, 1, 2, 3, 4, 5, 6, 7, 8 아, 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1 and 2, 3 and 4, 5 and 6, 7 and 8 Thank you for watching.